মানুষে দোকান দাকান শাটার কিলাখান যেনে ফালার জানোর বায়দি ছাড় না। দুম বাড়ি আরম্ভ করছে। দেখো, কিজাত নবাবর লাখান বইয়া বইয়া নখ কাটরা। দেশো মানষে যেমন আর কাম কাজ কররা না, দেখো। তার লাগি যেমন কুনু কাম কাজ নাই। আওয়া। যাও না কেনে কুনুজায় বারইয়া কাম কাজো? ঘরো খরচ পাতি কুন্তা নাই। তুই বইয়া যা আমার কান্দা যাবি, গেট গেট ইটা করিস না বইয়া। করতাম কিতা? সামনেদি রোজা একটা আইছে, কিতা খাইয়া রোজা রাখতাম? আমারে খাইলিবে নে। তুমারে খাইয়া রোজা রাখতে পারলে তো খাইলাম অনে। চাও কিতা? বারইয়া দেখো গিয়া কুনুমুখায় কাম কাজ পাওনি। উঙ্গা বিলাইর আড্ডি কাউরি। কুনানো যাইতাম আর গিয়া কাম কাজ পাইতাম? দেখোস না নি, সরকারে যেনে সারা একবারে লকডাউন দিয়া রাখিলিছে সারা দেশ। লকডাউন দিলে তো কিতা অইছে? মানষে কিতা বারইয়া কিতা কাম কাজ করে না নি? উঙ্গা বিলাইর আড্ডি কাউরি। দেখগি যা পুলিশে কতগুন ফুটকির মাঝে বাড়ি দের। একদিকে মিছিল, অন্যদিকে পুলিশর ঠেলাঠেলি, কুনানো গিয়া আমি মরতাম? আমি তো কুন্তা হুনতাম চাই না। সন্ধ্যার সময় যেন আমার খরচ পাতি পাই। কিতা হুনতাম? আমার কান্দাত আয়। কান্দাত আইতে পারতাম না। দূর ও ভাই আয়। দেখি ছাড়ো। কিতা হুনতাম কও? এরে, আব্বারে একটা ফোন দে। কিতার লাগি ফোন দিতাম? তারারে কস না নে। রোজাত ইস্তারি দেওয়া লাগতো নায়, টেকা দিলাম না কিছু। মাই গো, বইয়া বইয়া অউ বুদ্ধি কররায় নি। তুমার খাইছলত আমার ভালা করিউ জানা আছে। তুমি গো সোনা, বইয়া বইয়া খাইবায় আর 10 রোজা যাইতো না, ইস্তারির লাগি চিক দিবায়। বিশ্বাস কর, নাকে জিব্রা ছইয়া কইরাম, চিক দিতাম নায়। ইতা আমি ফোনটা দিতে পারতাম নায়, তুমি তুমার ফোন দেও। উঙ্গা বিলাইর আড্ডি কাউরি। আমি যুদি ফোন দিতাম, তে তোরে কইতাম কিতার লাগি? তারাও চলতা পাররা না, আর দেখরায় নানি দেশর কিজাত অবস্থা। উঙ্গা বিলাইর আড্ডি কাউরি। এমনে তোরে পিটি, তোর খাইছলতে পিটি আমি। এরা নেবো। বইতাম কিতার লাগি? সন্ধ্যার সময় আমার খরচ লই আইও। উঙ্গা বিলাইর আড্ডি কাউরি। অত পিটা দেই অইলে তোর খাইছলত যায় না। মাই গো মাই। আমি কুন্তা দিলে আমারে কুন্তার নাম নাই। তাই বাবাইরে যেমন আমি দেই না, অত তো আমি দেই। আমি দেখছি না, উঙ্গা বিলাইর আড্ডি কাউরি। তাই বাবার বার্তায় কিন্তু 2 টেকা আনতো, দেশে বউ পড়ছি, সারা দেশ লকডাউন। সরকারেও করের নায় বিধি। 2 দিন পর পর দেইন লকডাউন আর লকডাউন। দেখো, কুনানো যাইতাম কামো আর কুনানো কে আমারে কাম কাজ দিত। মানষে দেখলেউ নাক টিপা দেয়। তাইর বাপর বাড়িত কিন্তু আনার কথা কইলে অবস্থা খারাপ। তাইরগুর কালো দেশ অই গেছে, অচল অই গেছে। আর আমার কালো কুন্তা নাই। কিতা তো অবস্থাটা লাগাইছে দেশো। ও হরাত আলী ভাই, কিতা গেটার গেটার করো বা, বুঝছো নি? গেটার গেটার করতাম না তে কিতা রে ভাই, তুই কছাইন। কিলা চলতাম আর কিলা খাইতাম, চিন্তায় জান বাঁচের না। কেনে বা, অত চিন্তা কিতা বা? চিন্তা নাই নি বেটা, দেখোস না নি দেশর অবস্থা। এই, এ আজকাবান। কই গেল রে? কিতা? ও চেয়ার খানটা দেও, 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 নাই আইছে। কিতা অবস্থা ভাই? দিন রাত কেমন যার? জানাই ভাই, জি, জি, জি। ভালা আছইন? জি, জি, ভালা আছি। আপনে ভালা আছইন? জি ভাই, ভালা আছি। ও আইলাম, হরাত আলী ভাই, গেটার গেটার মাত শুনিয়া, কই না জানি কিতা। শুনিয়া যে কিচ্ছু নাই। ভালা থাকার জমানা নি বেটা, ভালা থাকতে। ইখান কইছো ভাই, হাছা কথা। সরকারেও কিতা যে বক্কর চক্কর লাগাইছে। নাই, বক্কর চক্করর শেষ ও, সীমা দেশর মানুষ মারিয়া হালাই দিত স্যার। বুঝছো? এরে গুল্লি কইরা যদি একবারে মারিয়া হালাইতো, আরো ভালা অইলো। এ বেটা ভাই, সামনে একটা আর রমজান আইছে। অয়, অয়। রমজানো মানুষে এখন 2 টেকা রুজি করতো, খরচপাতি করতো। খরচপাতি করিয়া মানুষে রোজা ভালা টিকে রাখতো। এর মাঝে দিলাইলো লকডাউন, তাও 1 সপ্তাহ। দিছত ভালা কথা। ইবায়দি দেখা যায় আবার ওই দিন দেখছি টেলিভিশনো, বুঝছত নি? ও জো খুলা, মার্কেট উর্কেট ইতা খুলা আছে, স্কুল ইতাও বন্ধ অইলে, ইতা কোন ধরনর? ভালা ওটা তো ভাই বন্ধ অইলে তো একবারে সবটা বন্ধ সবটা অইতো। বন্ধ। বুঝছো নি? বুঝছো, সবটা বন্ধ অইতে পারে। আইয়া আইন যাও জনে, ও 4টা 5টার সময় ডেট দিয়ে আইয়া, 5টা বাদে করুন আইও নি রে ভাই, কোথায়? এ বেটা। পুলিশে বাইরে আইয়া, বুঝছো? পিটাইলে তো ও দিনে আমরা বার অইলেও দোষ। দোষ। আর মানুষ বার অইলে কুনু দোষও চিন্তা নাই। মাস্ক না, ইটা না লাগাইলে 200 টেকা জরিমানা। দূর মাতিস না, মামলা। একটা লাগাইয়া আটা, ইতা ভালা উলা লাগে না, ও শ্বাস বন্ধ অই যায় লাগে। হ্যাঁ। ওটার নাম অইছে লকডাউন। ইটা ডাকাতির বুদ্ধি। ইয়ে দুনাই। ইতা কিতা হাছাউ ভাইরাস নি? হাছা নায় তে কিতা? সরকারে ইতা মিছা মাতে নি? আমার গেছে রে ভাই, ইতা বিশ্বাস আমার। আমার গেছে লাগের ইতা একবারে পাক্কা মিছা। তুমার গেছে মিছা লাগের কেনে? কও চাইন। আচ্ছা রে ভাই দুনাই, তুই একটা কথা ক চাইন। আমরার ই অত্র এলাকার মাঝে কেউর ইতা রোগ অইছে নি? কেনে? সরকুম চাচার ঘরর ভাই নু লন্ডন, করোনায় মরলো। দূর বেটা, আমরা কিতা তনে কিতা মাতর। বাদে হুনলাম না নি সবটা। হুনছি হার্ট অ্যাটাক অইয়া মরছে। এরে রে বা হরাত আলী ভাই, আমি হুনছি রে বা ভাই, করোনায় মারা গেছে রে বাবা। ও ভাই, হুন রে ভাই, সারা দেশর মানষে জানে হার্ট অ্যাটাকে মারা গেছে। তুই করোনাটা পাইলে কুনানো? না রে বাবা ভাই, আস্তা দেশর মানষে জানে, ফেসবুকো দেখছি রে বাবা ভাই, বুঝছো নি? ও ভাই, ও ভাই, হুন, তুই ই কথাটাও মাতিস না। আন্দু মাত মাতিস না রে বাবা ভাই, তুই খামোখা একটা দেখো চাইন না। এ, ইতা কিতা আলাপ লাগাইছো দুইজনে? দুইজনে খাইয়া কুনু কাম নাই নি? অনো বইয়া বইয়া তর্ক বিতর্ক কররায়। দেখো ভাবি, আমি কইরাম বুঝছো নি, করোনায় মারা গেছে। হার্ট অ্যাটাকে মারা গেছে, এ ভাই দিছে করোনা। ফেসবুকো দিছে ভাবি, এনে কিলা বুঝাইতাম? হরাত আলী ভাই আসলে মাথায় কাম করে না। আমরার এইনর কথা মাইত্তা লাভ নাই রে ভাই, বুঝছো নি? সকাল থাকি বইয়া অনো, পেটর মাঝে ভাত নাই, অনো নাই বিরিঙ্গি মাত মাতরা। তুই আমার মাতো মাতিস না কইলাম। ইয়াল্লা, ও হরাত আলী ভাই, ই বালা মাতর মাঝে। ভাবিরে কিতা কও, অনো বও, অনো বও, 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 বও। দেখো না নিতে তাই নিয়ে জেনে মাত আরম্ভ লইছে। কিতা মাতলা বা? ভাবি হাছা কথা কইরা। দেখ রে ভাই, তাইনর অউ খাইছলত। তাইনর ফট্টাতি নাকর মাঝে গুসা উঠি যায়। তাইনর অউ খাইছলতর কারণে তাইন একটা মানষে বালা পায় না। আমি কিলা জেনে রে ভাই, তানরে লইয়া চলরাম, একমাত্র আমি কইতাম পারি। ই দেশো আর কুনু বেটি নাই, তানরে লইয়া খাইতো আর সংসার করতো। ই যেতা মাতরে, মনো কর দইরা, হরাত আলী ভাই, হরাত আলী ভাই। আইও রে বাবা, আও যাই দন, গিয়া দেখি দন আমার কাম ভাই, তানর হালত। ও তো করইন। আচ্ছা ভাবি, ঘরো যাও, দেখি যাও ভাই, ও তুমি গিয়া দেখি কাম কাজ পাই। কিতা বেটা কামো যাইতাম, উঙ্গা ও লক্ষ্মীর চেহারা দেখিয়া বার অইলে আর শুরু অয় না। ভাই, ও লোক কাটিয়ান দিলাও, ভাবি, দিলাও রে ভাই, দিলাও। দেখো, পেটো নাই ভাত, আর বড় বড় মাত হুনো। অনুপা, আচ্ছা, আও রে ভাই, আও, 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 আও। এ মাতিস না কইলাম। আইও রে, হরাত আলী ভাই, ইতা পারে না রে বা, পারে না। ও ভাই, ভাই কই? ফরাত আলী ভাই কই? ফরাত আলী ভাই কই? তাইন নু গেলা দেখলাম বাড়ি বাড়ি। বাড়ি গেছইন নি? ও, আচ্ছা। আইও, ঘরো আইও। না, কাম নাই, অন্য সময়। না, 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 যাই গি। ভাই, ইগুতা কিতার লাগি আইলো তানরে তুকাইয়া, আল্লায় জানে। কইলো না কুনতা। কইলাম আইবার লাগি, ঘরো কুনতা খাইয়া যাইবো। আইলো না। অনু দেখি খরাত আলী ভাইরে পাইলিছি। ও খরাত আলী ভাই। চাইন, কতখানো গেলাম, একজারা কাম পাইলাম না। কিতা করবায় ভাই? ও খরাত আলী ভাই, কই রে বা থাকো, তুমারে পাওয়া টাওয়া যায় না, বুঝি না। কেনে রে ভাই, কিতা অইছে? তুমার বাড়িত গিয়া আইলাম, তুমারে পাই না। কিতার লাগি বে? আর মাতিও না রে বা, ধান কতখান রে বা, ফাইট্টা টাইট্টা নষ্ট অইয়া যার। মানুষ পাইরাম না। আমরা কিতা করতাম? তুমি তো করতায় তো বা, তুমরার তো মিলে না তে। বাড়িত গিয়াও মিলে না, খরাত আলী ভাইরে তুকাইলাম। সুজা মাতো, সুজা মাতো, কিতা করতাম? আমি তো লাইনে, ওতার লাগি রে বা, তুমরার লগে মাততেও আমার ডর করে। লাইনে মাতলে বেলাইনে লইয়া যাওগি। আচ্ছা হুনো, তাইলে আমার হুন, ধান তোর কাইট্টা দিমু নে রে ভাই, আল্লাহ। টেকা বলে তুই ভাই, টেকা বলে, লকডাউন, সামনে রোজা। বুঝলে তো, লকডাউন চলের, এরপরে আমার গেছে টেকার লাগি আটকিছো নি কুনু? না, না। তে আর ইখান কেনে মাততায় রে এরপরে তো তুমরার চাচায় বে, আমরা যে মায়া করো, ও বেটা নি। তাইন তো আর মায়া করবো রে বা, আমরা কে মায়া করলা না তুমরারে? না, তোর বাপেও মায়া করইন, ও কথা কইরাম। তা বেটারে তো খুব বালা পাই। তো বিদেশ কিতা বেটার অবস্থা বালা আছে নি? অবস্থা বালা আছে, লকডাউন একটু প্রবলেম, তবে বালা আছে, অবস্থা বালা। দুইটা টেকা বলাইয়া দিস। আরে বা, তুমরা ওখান কইয়া তোর কাম অইতো না। আচ্ছা, সামনে রোজা, ভালা অইবো। ওকে বা, দেখো, যাই। কালকে যাইমু নে, আমরা দুগু কালকে সকালে আইও। সকাল। তুমরা দুইজন আইলে আর তো লাগতো নায় বা, তুমরা দুইজন অইলে তো আমার অই যায়। তে যা। আচ্ছা, আচ্ছা। ওকে। আল্লাহর উপর। আচ্ছা, যাও, যাও, যাও। লেইস পিঠা, লেইস পিঠা লইতায় নি? লেইস পিঠা লইতায় নি? লেইস পিঠা। ও বাড়ি যাই, দেখি তো, ও বাড়ি দেখি তো, রাখো নি। লেইস পিঠা। ইগো ভাবি কই গো? ও ভাবি, লইতায় নি গো, লেইস পিঠা? লেইস পিঠা নি বা? জি। বউ দেখি তান কিতা লইয়া আইছো। দেখউক্কা। ইয়া, যে সুন্দর সুন্দর জিনিস অকল। দেখি রে বউ, কুনটা দেখি। দেখাই না। কি আপনার ঘড়ি? ঘড়ি না, ও চেইন একটা দেখি, ওটা যে সুন্দর দেখি। ইটা দাম কিলা? ওয়ারেন্টির মাল আছে, গ্যারান্টি। ও। দেখি ওগু, দেখি ওগু। এই দেখউক্কা। ইগুর দাম কিলা তে? ইটার দাম কত? ইটা পড়বো আপনার 150 টাকা, ইটা পড়বো আপনার 250 টাকা। আর ওটা দেখি, ও লাল ওটা কিতা? ইটা আপনার চুলো দেয়, চুলো কুপার মধ্যে। চুলো দেয় নি? জি। ইয়া। কই গো? ঘরো নি? ভাই আও, ভাই আও, জলদি আও। ও দেখো, কত কিতা সুন্দর সুন্দর জিনিস, ও বুঝছো নি? আমি ওগুলো লইতাম, আমার লইয়া দাও। ওটা, ওটা কি হইছে না এটা? সেখানেও পাইপ দিয়ে আমার কইলা আইবার লাগি। ও আইছি। কিতা অইছে? বালা লাগছে ইগুন আমার, লইয়া দিল, টেকা দেও, আমি লইতাম ওগু। তোর নাই বা, তার লাগাই রে নি, লেইস ফিতা লাগাই রে নি। কিতা করতাম, তে সুন্দর লাগছে, ইগুন কিনতাম না নি? দে বেটারে কিন দে। না, দিতাম না, টেকা দেও। বেটারে টেকা দিয়া বিদায় করো। দেখো, আমি বেটার সামনে ইটা কিতা আলত লাগাইছো। ভাই, উঠো, উঠো, উঠো। না রে বা, না রে বা। যাইও না কিতা? যাইও না কিতা? আপনারা মাইর করইন না। তুমি যাওগি, আর কাম নাই, এখানে তুমি ইয়ে শুরু করে যাও। মানে আমার সামনে ভাবিরে মারতা নি। হ্যাঁ? ওটা নিতে আচ্ছা, করো না। দিয়েছে, ভাই, খালি নিতে পারে না, তাই অবস্থা। কি বুঝে আলত লাগাইলা আপনারা? যাওগি, ভালা কথা কই যাও। আচ্ছা, আমি যাইরাম, আমি যাইরাম গি আপনার। ওই যা, যা, যা। যেতা না, যেতা দেখো, তার লাগি পাগল অই যায়। খবরদার অই যায়, জলদি বারো, জলদি বারো। জি, জি, যাইরাম গি। কি সুন্দর দেখো বা। জানি না, বেটা জানে করো। আরে বেটি কুতারে মাইর খাওয়াইলাম। আমি যদি জানতাম, তে তো তে আর ই বাড়িখানো আইলাম না নে। ও নদী বাস, ও বাস অই গেলে মনে লয় আমার দাড়ির ভালা অই গেল নে। ইটা তো ডিগা। ও পাইছি বাস। ও বাসটা নিলে কি আমার দাড়ির ভালা অই গেল, কিন্তু বাস তো দিত নায়। আচ্ছা, দেখি তারে কইয়া দেয়নি। বাসটার আগা দেখরাম একটু আগবাউরা। ইতা কিচ্ছু অইতো নায়, ফালা দুইটা অইবো। ও যাইগি করাত আলী ভাইর বাড়িত, দেখি গিয়া, পাইনি বাড়িত। বেটায় গিয়া যেতা করে, ঘরর মাঝে একটা কুন্তা নাই, পানি উনি কুন্তা নাই, একটা খরচও ঘরো নাই, এক লবণ ছাড়া আর কুন্তাও নাই। কাপড় চোপড় তো আর দেও না, আর বড় বড় মাত হুনলে পাঁচতলার মাটি অই যায়। বাড়ি শরমাইয়া কইও না। কিলা কইতাম? তুমি বিয়াইলে এই শুনোটা কইতাম নি আবার? কাপড় পাইরাম না, শাড়ি পাইরাম না, ইটা কিলা কইতাম? তানর কুনু চিন্তা আছে নি? আছে না খালি গুন্ডাইন্তর লাখান চক্কর দেওয়া। আস্তা দিন বাড়ির বারা থাকবা, রান্দিয়াওয়ালা আইবা, আইয়া লাগাইবা আমার লগে খেতার খেতার। নিজে তো আর কুন্তা করতা পারইন না। খানা খানা বেটা অইছে। ইতা জ্বালায় আমি কিলা সহ্য করতাম আমি? আইজ বাড়িত আউক্কা দেনে। আমার ইতা ভালা লাগে না। 3 দিন গেল গি, ঘরর মাঝে কুনু খরচা আনইন না। কিলা যে চলতাম আমি, কও চাই। খানি বনি কুন্তা নাই। ও ভাবি, কিতা অইছে? কিতা চিল্লাচিল্লি করো? মাতিস না রে ভাই, আর ভালা লাগের না আমার। অখন আমার জানর উপরেদি উঠি গেছে। কিতা জানর উপরেদি উঠি গেছে? কিতা অইছে? ঘরর মাঝে কুন্তা নাই দেখ গিয়া। ও, কিতা? লবণ ছাড়া কুন্তা নাই। হিদিন রুজি করলাম 500 টেকা করি, কাইল বিকালে পাইছি বাজারো। 500 টেকা? ও। 500 টেকা পাইছো, তে ঘরো থাকি কাইলকে খালি আতে আইয়া উঠলা। ইয়াল্লা গো ভাবি, আর কইও না। ও ফকির বেটির লগ লইছইন করাত আলী ভাইয়ে, হিদিনকু টেকাও দিছইন। আর ডেইলি রাত্রে অগুর বাড়িত যাইন, আইতে যাইন, যাইতে যাইন, দিনো দুই চক্কর। বুঝছো নি? অত বুঝানি যে বুঝাই করাত আলী ভাইয়ে, এক জেরাতেও মাথা থামায় না। উফতে আর আমারে গাইল্লাইন, ও ফকির বেটির লগ লইয়া। কও চাইন গো ভাবি, তুমি কিতা দেখতেও সুন্দর নি? তুমারে থইয়া বেটা যায় কিলা ও ফকির বেটির গেছে? হে, ই কিতা কছ বে? আমার জামাই তো ইলা না। ই বেটি কুনানর রে? আর কইও না, ও তো মুন্সির বাড়ি থাকে। ই কিতা বে? ইতা হাছা কইরে নি? হাছাউ গো ভাবি, কও চাইন, তুমি দেখতে ও সুন্দর নি? আল্লায় জানইন রে ভাই, কার মনো কিতা আছে। জানি না, কুন ফকির বেটির গেছে গেছইন আর যাইন। ও তো মুন্সির বাড়ি, কিতা কইলাম তুমারে? ও ফকির বেটির বাড়ি যাইন। আর ও তো ফকির বেটির বাড়ি যাইন, ওই। আমার ঘরো নাই ভাত, কুন্তা নাই, চাউল নাই, ডাইল নাই, নুন নাই, মরিচ নাই, কুন্তা নাই আমার ঘরর মাঝে। আর অখনো যাইন নি, তাইন ফিরিতি করতা। ফিরিতি? আইজ বাড়িত আও। হি? তাইন অনো ফিরিতি করাত গেছইন নি, নি? হি? ও ফকির বেটির বাড়ি। হি, ফকির বেটির বাড়ি। আমার ঘরো নাই একটা চাউল ভাত, কুন্তা নাই। 3 দিন ধরি ঘরর মাঝে কুন্তা নাই, উপাস। আর তাইন অনো গেছইন ফকির বেটির বাড়িত, আইজ আউক্কা তাইন বাড়িত। আইজকে তাইনর একদিন কি আমার একদিন। এর 3 দিন ভরা দিও, 3 দিন ভরা দিও। দিমু না নি? আর কত সহ্য করতাম? আর ভালা লাগে না রে ভাই, বুঝছো নি? খুব কষ্ট করি আমি তানর তখন যাইরাম গি, বুঝছো নি? ভালা দিকে দিও। ও যাইরাম গি। আসসালামু আলাইকুম। আচ্ছা, আর যদি ফাও তানরে নাই নি, কই বাড়িখানো আইতা। কিতা বিষয়? দনাইয়ে কিতা ইতা হাছা কইলো নি? আর হাছাও তো অইতো পারে। ই কদিন ধরি তো তানর অবস্থা ইতা যে খেট খেটাইয়া উঠইন আমার লগে। আর যে সাজাত লাগি যায়, তাইনর রাগ উঠি যায়। যে মিজাজ করা করি মাতইন, হাছাও অইতো পারে। তানর তো ইতা চলাফিরা আমার কাছে সুবিধার মনে অর না। হাছাও মনে অয় ফকির বেটির বাড়িত যাইন আর ফুরিরে টেকা দেইন, বেটি অগুরে। হি? কিতা যে তান সম্পর্ক ইগুর লগে, আমার ঘরো কুন্তা নাই, আর তাইন অনো ফিরিতি করইন ফকির বেটির লগে। আইজ বাড়িত আউকা তাইন। আইজকে তানরে আমি বাইন্দা ফিটমু। তাইন চিনবা আমারে। তাইন আমারে চিনবা। আচ্ছা, আর অইতাম না, যাইমুগি ঘরো। দিছি ফরাত আলীর ঘরো বেঙ্গা লাগাইয়া। অত বুঝানি বুঝাই, বুঝে না। 50-এ 500 বানাইয়া দিয়া আইছি। আইজ বুঝবায় ফরাত আলী, কত ধানে কত চাউল। মাই গো মাই, হে? অত বুঝানি বুঝাই। ইয়া আল্লাহ। জাত একটা গরম ফালাইছে, আর অউ গরমর মাঝে আল্লাহ, তার ধান তুলাইতে তুলাইতে আমার জানর কাম শেষ করছে। যেতা অউক, 2টা টেকা পাইলে দুইটা খাইতাম পারবো। এ আসকাবান, আসকাবান, এক গ্লাস পানি আনবে। ইয়া, তুমি আইছো নি? ও। ইয়া আল্লাহ, কই আছলা? কামো আছলাম রে, যে কাম করাইছি তা কইবার মতো না। আল্লাহ, কষ্ট অইছে রে। এক গ্লাস পানি লইয়া আয়। আচ্ছা, তো বও। আচ্ছা, লইয়া আয়। আমার বউ তো ভালা আছে, মায়া করে আছে। কুনু কুনু সময় আর কি চলি যায়, উঠাই যায়। কিতা, এই কিতা, এই, এই কিতা অইছে? কিতা? এই, এই কিতা, এই কিতা, এই কিতা? আমার বান্ধব ছিল। আমার বান্ধব ছিল, কিতা অইছে? মাই গো, তাইন দুয়া তুলসী পাতা, তাইন কিতা জানো নি? কিতা অইছে? কিতা অইছে? কুনতা জানো না তুমি? না, কিতা অইছে? তুমি জানো আমার ঘরো চাউল নাই, ডাউল নাই, তেল নাই, মরিচ নাই, কুনতা নাই। তুমি অনো ফকির বেটিরে গিয়া টেকা দেও। কেনে? কিতার লাগি তা করো? এই, আমি ফকির বেটিরে কুনানো দিলাম? আমি কুন ফকির বেটিরে কিতা? কিতা সম্পর্ক ফকির বেটির লগে? কিতা, কিতা? কিতা সম্পর্ক? তুমি ফকির বেটিরে টেকা দিছো কিতার লাগি? সারা দিনে আইছো, পানি ওগুলা রাখা। পানি তোমার, তোমার আজকে আমি, তোমার এই, উঙ্গা বিলাই আটি খাউরি। এই, উঙ্গা বিলাই আটি খাউরি, কিতা অইছে? রাগ দেখাও নি। রাগ দেখাও নি আমার উল্টা। কাম বড় খান খরচ করছো, আবার আমার উল্টা রাগ দেখাও তুমি। এই, উঙ্গা শয়তানি, শয়তানি, কিতা অইছে কইতে তো? এ, কিতা অইছে কইতে তো? কিতা অইছে? আবার জিকাও নি কিতা অইছে আমার? তুমি কুনতা জানো না? না, আমি কুনতা জানি না তো। ফকির বেটিরে টেকা দিছে কে? কুনানোর ফকির বেটিরে কি টেকা দিছে? তুমি তো কয়েকদিন আগে দিছো না টেকা ফকির বেটিরে। এই, তোর কুন বাপে আইয়া কইছে তোরে? যেছা কও। যেছা কও, তুমি দিছো না নি? বান খুললে নি, পানি কিলা লাই বান খুলতাম, তোমারে আমি বান লাগাইছো তুই উল্টো। লাগাইতাম কিতা, ও বাবা, শক্ত করি আরো বান্ধি। কই যাইতায় তুমি? বান্ধি রে কিতার লাগি, জানলে নি আমারে? বান্ধি কিতার লাগি মাতুরি, নিরাই বানো। কুটি দিমু অখন কইলাম, ইয়াল্লা, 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 ফরাত আলী ভাইসাব, ফরাত আলী ভাইসাব, কিতা অইছে, কিতা অইছে, ভাবি? ভাবি, কিতা অইছে? ভাইর লগে কিতা অইছে? বান্ধা কেনে ভাই? ভাই, বান্ধা কেনে? ইয়া, ইয়া। ফিরতে, ও, ফরাত আলী ভাই, কিতা অইছে ভাবির লগে? ভাবি অত গরম কিতা? ভাবি, একটু কইন না কেনে, অত গরম কিতা ভাইর লগে? ভাই একজন পরিশ্রম করিয়া। কইরে নি রে ভাই, আমার ঘরো কুনতা নাই। কুনতা নাই আমার ঘরো, এক লবণ ছাড়া আর কুনতা নাই। তেলটা পর্যন্ত নাই। সন্ধ্যা বাদে যে ল্যাম্প জ্বালাইতাম, কেরাসিন ফুটাইন নাই। ই হালত আমি কিলা চলতাম? আমার ঘরো কুনতা নাই, আর তাইন ফকির বেটিরে নিয়া 500 টেকা দেইন। মাই জানো তো কো, তানরে চিবাইয়া খাইলিতাম আমি। দেখরে নি বে বন্ধু। তুমরা এত ঠেকাইছো, এরা তো সময় তানরে গুটলাম নে আমি। না ভাবি, বাদ দিলাউক্কা, কিতা করবা? ভাইয়ে মনে হয় বুঝছইন না। না, তাইন বুঝতা না কেনে, তাইন কিতা ফিটা খাইন নি? ও ফরাত আলী ভাই, ইতা কিতা হুনি রে বা? ভাইবে ইতা কিতা কইন, অত দুঃখর কথা। তুমারে রে বা কত মায়া করতাম, কত ভালা মানুষ ভাবতাম তুমারে। আমার কাম করিয়া, আমার বাড়িত থাকিয়া তুমি 500 টেকা পাইলা, নিজর আতে টেকাটা দিলাম আমি। অউ টেকাটা তুমি অউ ফকির বেটিরে দিয়া আইলায়। তে তুমি কওছাইন ইটা কুনু ঠিক কাম করলায় নি তুমি? ভাবিয়ে কইরা তাইনর ঘরো কিচ্ছু নাই। আর তাইন নিজর ঘরো কিচ্ছু নাই থুইয়া তুমি হউ বেটিরে গিয়া তুমি টেকা দেও। তে কিতা করলায় রে বা? তুমারে কত মায়া করতাম, কত ভালা মানুষ ভাবতাম। ও ফরাত আলী ভাই, কেনে রে বা, টেকা পয়সা থইয়া রে বা, ভাই বাজারো টানলায় না রে বা, ফরাত আলী ভাই। ভাইরে, তুমরা সবে তো তুমরা জানো যে লকডাউন চলের। তুই টেকা দিতে দিতে সন্ধ্যা অইগেলো। সন্ধ্যার সময় টেকা আমি তা লইয়া আমি বাজারো গেলাম। গিয়া যে অবস্থা দেখলাম রে ভাই, পুলিশে খালি ফুস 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 ডাকার। মানুষে দোকান দাকান, শাটার কিলাখান যেনে ফালার জানো ভাই দিছার না। দুম বাড়ি আরম্ভ করছে। ই অবস্থার মাঝে রে ভাই, কছাইন আমি কিলাখান বাজার আনতাম? অউ যেনে তাই কর টেকা আমি ফকির বেটিরে দিলাইছি। ফকির বেটিরে আমি দিতাম, আমি নিজে খাইতাম পারলাম না, ফকির বেটিরে দেওয়ার কথা নি রে ভাই, তুই কর। কাইল বাদে পরের দিন একটা রোজা, আর অখন চলের দেশর মাঝে লকডাউন। ই অবস্থার মাঝে কছাইন, মানষরে দেস্তারি করার সময় আছে নি? ই দিন রে ভাই, ফকির বেটিয়ে কান্দের, 3 দিনর মাঝে ভাত খাইছে না। অউ আমার গেছে 50টা টেকা আছিল, অউ আলার দোনাইর সামনে আমি দিলাইছিলাম। অউ অপরাধ করছি, তাইর গেছে গিয়া দোনাইয়ে লাগাইছে রে ভাই। বুঝছত নি? দেশর যে পরিস্থিতি, অউ দেখ, অউ তোর এক জারা কাম করিয়া পাইছি 500টা টেকা, আর আইজকে অউ দেখ মদন চাচার এক জারা কাম করলাম, পেটর ভুকর জ্বালায় আইছি বাড়িত চাইরটা ভাত খাইতাম। অউ দেখ তাই জল মিটাইলিছে, আমারে বাইন্দা এখন খেছা ধরছে। তাইরে অউ মনে কয় দোনাইয়ে লাগাইয়া গেছে, অউ আলা জুচ্চুর, বুঝছত নি? অইলে রে ভাই, শুধু আমার কথা কইরাম না, প্রত্যেকটা ঘরে ঘরে ঝামেলা চলে। সামনে রোজা আর রোজার আগে লকডাউন। ই অবস্থার মাঝে চলাটা যে কি মুশকিল, যারা বাইরে চলের তারা একমাত্র কইতো পারে, এছাড়া কেউ কওয়ার কথা নায়। ও ভাবি, ভাই তো আর অত বেবুঝ নায়, টেকা ইগুন বেকার ফালাইছইন না। হুনো ভাবি, যা অওয়ার অইছে, ভাইর বান ছাড়িয়া দেও, আর ভাইর গেছে ক্ষমা চাও। আমারে মাফ করি দেও, আমার ভুল অইছে, আমি বুঝছি না। এই নাই আমারে কিতা লাগাইছইন, আর আমার মাথা গরম অই গেছে। তুমি বুঝতায় নায়, পরার কথায় সংসার অশান্তির না, লাভ নাই। তুমারে আমি সব সময় মাফ করি দিই।